왕천고수하야 유연패콤을 양소의 차담하니 보월미는 짐을 지뢰와 궁산하니 전진한 그 짐을 척탕천고수하야 천고에 쌓인 한을 풀어 유연패콤음이라 한없이 마시는 술이어라 양소의 차담하니 끝날 줄 모르는 이야기 이야기 호월 미는 짐이라 밤은 깊어 밝은 달에 잠도 멀리 가는데 시레와 궁산하니 취한채 빈산에 쓰러지니 천지 낭금침을 천지는 한양 이부자린 듯하구나 척탕천고수하야 유연패콤이람 양소의 차담하니 호월 미는 짐이라 시레와 궁산하니 천지 낭금침을 해 천지 낭금치로